আমারে জাস্ট ডাইক্কা নিছে নাকি। মার্কেটের তিন তলাতে আক্রমণ করছে। হ্যাঁ, তিন তলায়। নিচ থাকি আমারে তিন তলায় উড়ে আনছে। তারা উঠে আনছে। হ্যাঁ, তারা উড়ে আনছে। এই যে ঝামেলা করার, ঝামেলা করে আইছি, এটা আমার ঝামেলা ধরে। পরে তোমার মোবাইল দেও না কিতা? হ্যাঁ, হ্যাঁ। মোবাইল নেওয়ার পরে কিতা করে? মোবাইল নেওয়ার পরে আমার এক জায়গায় দাঁড়া করে, তারা চলে যাইতেছে। তারপরে আমি আরে ধরলাম যে, "ভাই, তুমি চুরি করতে।" ফিল্মি স্টাইলে মোবাইল চুরি এবং ছিনতাই। দুইজন কিন্তু কিছুক্ষণ আগে মোবাইল চুরিত হাতে নাতে ধরা খাইছে। আছি বাক্কা দিন ধরি, আমি একটা প্রবলেমো পড়ি আপনার। প্রবলেমো পড়ি এই লাইনো আছইন, বাক্কা কতদিন ধরি? জি, আনুমানিক কওয়া যায় না কতদিন ধরি আছইন? আছি আপনার বাক্কা দিন ধরি অইবো। তো আপনি পুরানা? পুরানা। কয়শো মোবাইল নিছেন আপনার যদি কইতা? কয়শো মোবাইল নিছি না, কিন্তু আপনার 12-13টা ওলান অইবো, 14-15। 12-13টা নিছেন, জি, জি। বাক্কা পুরানা। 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 মধুবনের সামগ্রী 12-13টা। জি, জি, ওলান। আপনারা কিন্তু সিসি ক্যামেরা দেখে কিন্তু যারা মার্কেট কর্তৃপক্ষ আছেন, তারা কিন্তু আটকাইছেন। আর গতদিন একটা ঘটনা ঘটাইছেন, একটা স্কুল ছাত্রর কাছ থাকি নিছেন, হেও কিন্তু ইতিমধ্যে আট। তো ই পথ কেনে বাইছা নিলা? ভাই, আমার একটা প্রবলেম, মানসিকতা একটা প্রবলেম আছে ভাই, ও প্রবলেমটা সাতাইবো। প্রবলেমর লাগি নি চুরি? জি, খুব। কোনো কাজ কাম পাইলা না রে? ও, জি না, এটা, জি না, ও ভাই, বাদ দিলাইছি ভাই, আর ই ভুল করতাম না ভাই। তারা সসম্মানে রাখছেন এখন? জি, ই তো আর স্বাভাবিক ভাই। ও চুলটা বানাইছে। জি। না ভাই, আমার ডিউটি না, 2 দিন তানের লগে আইছি আমি। 2 দিন ধরে ডিউটি দিরা না কিতা? জি। এবারে আনুমানিক কতটা নিছেন? আমি ভাই একটা মোবাইল নেওয়া হইছে, ও আমি 500 টাকা পাইছি। জি, আপনার নাম কিতা? আমার নাম মোহাম্মদ লিটন। বাড়ি কোন জায়গা? দিরাই দিতপুর। ভুল হয়ে গেছে ভাই, ইটা যেনে ঘটনা ইলা যেনে তাইন ইটা করইন, আমি তো জানি না। আমি আইছি তানরে জানি দুইটা তিনটা দোকানের মালিক। জি, আমি তো কইছি। এই তো। তোমারে প্রতিদিন 500 করে দেই, তাহলে তার লগে থাকতা। একদিন আইছি 500 টাকা দিছইন। ওই দিন কিতা করছো আইয়া? আমি তানের লগে উবাত আছলাম, আর কিচ্ছু করছি না। তাহলে খালি বেকিং দেওয়াত আছো? আমিও এমনি উবাত আছলাম আলাদা, বেকিং উকিং কোনটা। আচ্ছা, আচ্ছা। দলুলো জি না, দলুলো কেউ নাই। প্রতি তোমরা লাইভ করার উদ্দেশ্য হলো তোমরা ফেস কাজ মাইনষে দেখতা, চিনতা এবং তোমরা দেখলা হুঁশিয়ার থাকতা। ভাই। 1 মাস, আনুমানিক 100-150 মোবাইল নিছে। জি, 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 ওলান, জি না ভাই, ও তো হইতো না ভাই। ও প্রথম? জি, জি, ও কয়েকটা হইব মাসে। আমরা যারা জানতাম পারছি, উপস্থিত যারা জনতা আছেন, তারা কইছেন, তুমি তারা মোবাইলর চুরির স্টাইলটা আলাদা। কও চাই কিলা? জি না, জি না, আমি আর কিছু জানি না ভাই। আমিও মানে আজকে যে মোবাইল চুরি লাগছিল, স্টাইলটা কউক্কা কিলা আরম্ভ করছিল? স্টাইলটা কিতাও ছোট দিকে লই আইছলাম এখন, ওখানে আর কিছু না আপনার। আচ্ছা, আচ্ছা, মানে যারা দেখতে লাগে একটু ছোটখাটো বা পারবা একটু। জি, জি, ওলান। ওলাখান মানুষে টার্গেট করো। জি। আর কলেজ পড়ুয়া যারা বইন আছইন, এরার বেগুনা কিতা? জি। ই লাইনো আর কদিন ধরা খাইছো? ওই দিন ইটা বা ইটা কিচ্ছু নাই আমি। ফুরিন কিচ্ছুর লগে কিচ্ছু নাই। না, ফুরিন্তর কাছ থেকে মোবাইল নিরা, ওটা হইয়া। ওটা আমরা ফুরিন্তর লগে। ও, ফুরিন্তর তুমি যে টার্গেট করো, কিরকম মানুষে টার্গেট করো, এটা কও। অনেক কিয়া ছোট দিকে আর কয়জনর ওলান। ছোট দিকে যারা মানুষ দেখলে বুঝা যায় যে এরা ফেস লাগাইতে পারবে। জি, জি। ওরকম মানুষ টার্গেট করো। জি। তা আসো এই লাইনো 6 মাস ধরে নাকি? জি, জি, জি। 6 মাস ধরে মানুষে এই কষ্ট দিরা। এই যে মোবাইল চুরি করে মানুষে যে রাস্তাত ঘুরিয়া কান্দে। কিছুদিন আগে মধুবন মার্কেটের সামনে কিন্তু অনেক বড় একটা ঘটনা ঘটাইছো। এটা একটা খারাপ লাগে না নি? বড় ঘটনা ঘটনা কিচ্ছু আমি জানি না ভাই। তারা ছোট ছোট পিচ্চি বাচ্চাইন্তরে ফলো করিয়া মার্কেটর তিন তলাত তুলে, তুলিয়া মোবাইলটা লইয়া যায়। অবস্থা আছে। এই অবস্থা আমরা মার্কেটো আইজ 1 বছর ধরি খালি মোবাইল চুরি, কাস্টমারর মোবাইল নেয়গি, মহিলার মোবাইল নেয়গি, অনেক পিচ্চি পিচ্চি বাচ্চাইন্তর মোবাইল লইয়া যায়গি। দোকানো কাস্টমার সাজিয়া আয়, দোকানো কাস্টমার সাজিয়া আয়, আইয়া মোবাইল, আগলা মোবাইল লইয়া যায়গি। এইরকম আমরা মধুবন মার্কেটর সমস্যাটা, প্রশাসনের কোনো